아기 나팔꽃 일치 아기 나팔꽃 일치 작아서 더 사랑스러운 것은 사람뿐이 아닙니다 이 세상 모든 것은 순박하고 순결한 작은 것이 귀엽고 사랑스러운 것은 당연하지만 앙증스러운 것은 더 그렇습니다 아침에 피었다가 저녁에 진다는 어느 유행가 노랫말처럼 허무한 꽃 슬픔의 꽃이라지만 순수하고 순결한 아기 꽃입니다 아기 나팔꽃은 맥꽃과의 덩굴송 하늘살이 풀립니다 북아메리카 원산의 귀화식물입니다 인천에서 처음 발견되어 현재는 전국 곳곳에 퍼져 있습니다 꽃은 7월부터 10월까지 풉니다 아시아와 유럽에도 귀화하여 분포합니다 작고 하얀 애기나팔꽃 감상합니다 아시아와 유럽에서 슬픔의 꽃은 8월까지 풉니다 아시아와 유럽에서의 잠시가 계십니다 아기 나팔꽃의 꽃말은 험한 사랑, 풋사랑입니다. 아기 나팔꽃의 꽃말은 험한 사랑입니다. 작고 하얀 아기 나팔꽃 감상을 마칩니다. 수고하셨습니다.